Hi everyone, welcome back to my channel. Yay! You are 2 months old, Virat. And నేను సరదాగా డైపర్ మ్యాన్ అని పిలుచుకుంటాను. మామ్ అండ్ నేను వన్స్ మాట్లాడుకోవడం స్టార్ట్ చేస్తే టైం అసలు ఎలా పాస్ అవుతుందో మాకే తెలియదు. చిన్నప్పుడు నేను ఎలా ఉండేదాన్ని, ఎన్ని కోతి పనులు చేసేదాన్ని అన్నీ మమ్మీ నాకు గుర్తు చేస్తూ ఉంటే ఓ మై గాడ్. మమ్మీ యూఎస్ వచ్చి 4 months అయింది. సో ఇక్కడ టార్గెట్ స్టోర్కి వచ్చాము కొన్ని గ్రోసరీస్ అండ్ క్లోత్స్ తీసుకోవడానికి. ఐఎమ్ జస్ట్ షోయింగ్ హెర్ అరౌండ్. బేసిక్ ఐటమ్స్ కానీ బేబీ క్లోత్స్ కానీ అండ్ స్టోర్ ఎంత ఆర్గనైజ్డ్గా ఉంది. ఎవ్రీథింగ్ మామ్కి అయితే బాగా నచ్చింది. Yes, that's Starbucks coffee. ఎలా ఉందమ్మా కాఫీ? కాఫీ నా ఫేవరెట్ కదా, నచ్చుకునే ఎలా ఉంటుంది, సూపర్ ఉంది. ఎంజాయ్. ఎందుకు ఏడుస్తున్నావు? ఎందుకు నాన్న? ఫీడింగ్ టైమా మీరు? ఆల్వేస్ రెడీ ఫర్ వీడియో కదా నువ్వు? కదా ఆల్వేస్ రెడీ ఫర్ వీడియో. ఇంకేం మాట్లాడవు ఇప్పుడు? తాగు తాగు తాగు. నెక్స్ట్ మంకీ వచ్చింది. This is how my day starts. ఏది మంకీ? వీరుని చూసుకోవడానికి షిఫ్ట్స్ వేసుకున్నాము. సో ఇక్కడ మామ్ షిఫ్ట్స్ జీబ్రా ఎలా ఉంటుంది అండ్ ఏ కలర్లో ఉంటుంది అండ్ వాట్ డస్ మంకీ సే అనేసి. ఐ డోంట్ నో వై అన్ని యానిమల్స్ చూపిస్తే హీ లైక్ మంకీ ద మోస్ట్. సో న్యూ బోర్న్కి ఏ యాక్టివిటీస్ చేయించవచ్చు అని నేను నెక్స్ట్ వీడియోలో ఐ విల్ బి షోయింగ్ యూ. అన్నయ్య వదిన అండ్ కజిన్ కూడా వచ్చారు. మేము ఇక్కడ వాక్కి తీసుకువెళ్తున్నాము. దిస్ ఈస్ ద ఫస్ట్ టైం. స్కై చూసి అయితే కొంచెం భయపడ్డాడు, బట్ కొంచెం వాక్ చేసిన తర్వాత హీ జస్ట్ స్లెప్ట్. సో 2 months పాస్ అయ్యాయి కదా, అన్నీ క్లీన్గా అబ్జర్వ్ చేయడం స్టార్ట్ చేశాడు. మేము అనుకున్నాము లెట్స్ డెకరేట్ ద రూమ్ విత్ స్టిక్కర్స్ బికాజ్ ఇప్పుడు కలర్స్ ఐడెంటిఫై చేస్తున్నాడు. సో హీ విల్ లైక్ ఇట్ అనుకున్నాము అండ్ ఎస్ హీ లైక్డ్ ఇట్. Let's start your massage from making love heart shape on the chest. So baby is so happy now. And start giving gentle strokes from top to bottom, top to bottom. Right? So we are done with the chest part. Now abdomen. Do start doing heart shapes. మసాజ్ అయిన తర్వాత టమ్మీ టైం చేపిస్తాము డైలీ.
Daddy did a great job. Daddy did a great job. Eri, Daddy are you? Eri? Okay. See what you got. Wow. You like it, Venu? కొట్టు దీన్ని కొట్టు కొట్టు దాన్ని కొట్టు కొట్టు ఎలా కొడతావు ఎలా కొడతావు ఫిష్ ఓ చాలా రోజులకి కొంచెం డ్రైవ్కి వెళ్దాం అనిపించింది. సో సమ్ కంట్రీ సైడ్ వెళ్ళాము. లేక్ వ్యూ అయితే చాలా బాగుంది, బట్ కార్ పార్క్ చేయడానికి ఛాన్స్ లేదు. సో జస్ట్ ఇక్కడ ఒక 5 minutes స్పెండ్ చేసాము. సో మామ్ని అయితే కొన్ని పిక్స్ క్లిక్ చేయమని చెప్పాను. షీ ఈజ్ ద బెస్ట్ ఫోటోగ్రాఫర్. వీరు మిస్సెస్ యూ, మంజు వదిన అండ్ రవి అన్నయ్య. Itsy bitsy spider went up the water spout. Down came the rain and washed the spider out. Out came the sun and dried up all the rain. And the itsy bitsy spider went up the spout again. To soothe him daily different ways try చేస్తాను, లైక్ సింగింగ్ కానీ ఏమన్నా రైమ్స్ చెప్పడం కానీ. థ్యాంక్ఫుల్లీ ఇట్సీ బిట్సీ స్పైడర్ రైమ్ వర్కౌట్ అయింది. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్